హలో ఫ్రెండ్స్, అందని ద్రాక్ష పళ్ళు పుల్లనా అని అనను నేను జిత్తుల మారి నక్కలాగా. ఎందుకంటే మనకు లిచీ పళ్ళు ఎక్కువగా దొరకవు కదా, అయినా ఇవి తీయగా ఉంటాయి. ఎక్కడో ఉత్తర భారతదేశంలో చల్లని ప్రదేశంలో పండే ఈ లిచీ పళ్ళు ఇప్పుడు కాకినాడలో కూడా విరివిగా దొరుకుతున్నాయి. పండు మీద ఉన్న తొక్క వలవగానే వచ్చే జెల్లు, ఆ కమ్మని రుచి తాటి ముందులాగా అనిపిస్తుంది. ఎందుకో ఇవంటే మాకు చాలా ప్రీతి.